안녕하세요. 저는 부자입니다. 오늘은 제가 실시간을 켰어요. 안녕하세요. 똥꼬빵꼬님. 네, 진짜 부자 맞습니다. 파자마 파티는 너무 좋아님. 안녕하세요. 오늘따라 사람들이 너무 안 들어오네요. 주인님, 식사할 시간입니다. 우리 식사는 뭔데? 오늘도 스테이크입니다. 아니, 왜 맨날 스테이크만 먹냐? 그리고 나 실시간 켜고 있는 거 안 보여? 실시간 키고 있었군요. 실시간 다 하고 식사하러 그럼 내려오세요. 알았어. 빨리 나가. 네, 알았어요. 쾅! 문 좀 살살 닫고 다니지. 집사를 좀 바꿔야겠다. 사람들이 나갔네. 그럼 나도 이만 꺼야겠다. 여러분 그럼 안녕.